বাঙালি পপুলেশন আছইন 240 million, I mean 24 crore population all over the world. Views কিতার লাগি আয় না? কও তারারে কিছু, বালা করি কও। কিতা কইতাম আরো, মানুষগুলা দেখইন না, ভিউজ আয় না তো আশীর্বাদ করলে। আমার বেশি লাগে না, এই 1000 সাবস্ক্রাইবার আমার কমপ্লিট অই গেলে অই যাইবো বহুত। 1000 সাবস্ক্রাইব কমপ্লিট করাই দেও ফটাফট, এই কও। করাই দিবা, কেনে করাইতা নায়, নানি গো? আমার রাগ উঠে যাবে। করাইবা, করাইবা। ভালা লাগে না। What's up everybody, this is Dibul, welcome to my YouTube channel. Rajdeep blog. আজকে ওয়েদার দেখে আমার কোনো বাইরে যাইতে মন যার না, সো ভাবলাম যে একটা টপিকর উপরে আমি রিসার্চ একটু করি, আর দেখি কিতা ফল বারায় রিসার্চ করার পরে। এই মাসি, দিগদারি দিস না আমারে, হাইট। তো ওয়েদারটা তো দেখরায়ও, একটু আগে আমি গিয়েছি মার্কেটো, অবস্থা খুব খারাপ, ভিজ্জা জল্লুস অই গেছি। পিনতে গেছিলাম একটা কাপড়, মানে ভাবছিলাম না আজকে আমি স্নান করমু, বাট বৃষ্টি আমারে পুরা স্নান করাই দিছে। তার মাঝে গেছে গি লাইন, সকাল থেকে আসলো না লাইন, আইছে যদিও, অখন আবার গেছে গি। লাইনে এক জ্বালানি জ্বালার না কিতা। ও ওয়েদার অখন উঠানোর অবস্থা, ও দেখো। ইতা ভাই তুমি কিলা যাইতায়, বাইক অখান লইয়া বারে গিয়া ওই নি পুরা। জিমি, তোর হলি অখনো গেছে না, নানি? ওই তো আমরা জিমির অখনো হলি গেছে না। ঠান্ডা আর বৃষ্টি লাগি তারে স্নান করানি অর না, তার এই অবস্থা বর্তমান। এই জিমি, জিমি রে, ও জিমি, হ্যাঁ জিমি, বলিয়া নানি ক। যে আরাম পায় তা হইলে তার লগে। ও জিমি, কো না বলিয়া নানি, হ্যাঁ? ও, কিতা হইছে তোর? কো না রে, কো না। জানিস না এরকম, জানিস না। বাট। তার অখনো হলি গেছে না, দেখো চাইন গাইস। লাল নীল, ওই দিয়ে ডুসাই রাখেন না, মানে, কিতা অইছে তোর? কিতা অইছে? কিতা অইছে? কিতা অইছে রে, হ্যাঁ? তো গাইস, রিসার্চটা মানে ঘরো বইয়া বইয়া অইতো নায়। মানে ঘরো বইয়া বইয়া অইবো, কিন্তু বাইরের ব্যাকগ্রাউন্ডটা একটু সুন্দর যে এর লিগে মানে আজকের ওয়েদারটা একটু ভালা লাগে আর কি। ব্যাকগ্রাউন্ডটা দেখা যায় তো এই যে আমরা লেবু খাচ্ছি, তাই লাগবা সুন্দর করে দেখা, হ্যাঁ। বুঝছো? তো রিসার্চটা করবার হইলে, I mean রিসার্চটা করবার হইলে আমরা মার মোবাইলের প্রয়োজন। আমার মোবাইল দিয়ে এখন ভিডিও শুট হয়। তো রিসার্চটা কিতার উপরে আমি কই দিলাম, রিসার্চটা হইল গিয়া, আবার কই দিলাম, রিসার্চটা হইল গিয়া আমরা বাঙালি পপুলেশনের উপরে, বাঙালি পপুলেশনের উপরে রিসার্চটা কিতার লাগি অর এটাও আমি কই দিলাম। রিসার্চটা অর ওটার লাগিয়া, কারণ আমার ভিডিও ভিউজ আর না, কিতার লাগি আর না। কত পপুলেশন আছে আমি চেক করছি, বাট আমি এখন তোমরারে দেখাইমু প্র্যাকটিক্যালি। তো দেখো তোমরা। So guys, I গেছি আমরার গুগল বাবার কাছে জিগানিত যে আমরার বাঙালি পপুলেশন ইন্ডিয়াত কতখান আছইন, I mean India নায়, ওয়ার্ল্ডর মাঝে কতখান আছইন। তো গুগল বাবারে এখন জিগাই, চলো টাইপ করি। সো দেখো, তো guys, Bengali population আছে আমরার, I mean all over the world 240 million. তোমরা দেখতে পাইরায় কিনার দিকে স্ক্রিনো। অখন তোমরা নিজে চিন্তা করো, 240 মিলিয়ন পপুলেশন থাকা সত্ত্বেও আমার ভিডিওসও কিতার লাগি ভিউ যায় না? তোমরা আমারে কমেন্ট করিয়া কও। সো গাইস, তোমরা দেখছো তো আমরার বাঙালি population all over the world কতখান আছইন? বাঙালি পপুলেশন আছইন 240 million, I mean 24 crore population all over the world. R 11 million আছে আমরা সিলেটি people all over the world. বাঙালি আর সিলেটি এটা তো মানে একটাও আর মানে একটুক মানে ভাষাটা লাগি অল্প এদিক সেদিক, সো এটা কোনো ম্যাটার করে না। কথাটা হইছে ভিউজ কিতার লাগি আয় না? কও তারারে কিছু, বালা করি কও। কিতা কইতাম আরো, মানুষগুলা দেখইন না, ভিউজ আয় না তো আশীর্বাদ করলে অইবো। তো গাইস, আমি অতটুকু, আমার বেশি লাগে না, এই 1000 সাবস্ক্রাইবার আমার কমপ্লিট অই গেলে অই যাইবো বহুত বেশি, বহুত বেশি। তো guys, 1000 subscriber complete করে দাও। আর কালকে লাস্ট ব্লগ আইছে না, আমি তোমরা এটা কই দিই রিজনটা কিতা ছিল। কালকে অ্যাকচুয়ালি আমি গোটা দিন থেকে রাইত 9টা অবধি একদম ফুল বিজি আছলাম। অ্যাকচুয়ালি আমরা হইলাম কি গ্রামো থাকা মানুষ, তো আমরার মানে ইনকাম সোর্স হইলো গিয়া বাজার যাইতে লাগবো, মানে ইনকাম সোর্স হইলো গিয়া আমরার বাজার যাইতে লাগে। সো আমি কালকে গোটা দিন বিজি আছলাম, বাজারো আছলাম, দোকান থেকে আইছি তোমার রাত্রে 9টার সময়। আর আইয়া না ভিডিও অইছে, না কিচ্ছু অইছে, এর লাগি আমি একটা কমিউনিটি পোস্ট করি দিছি যে, তোমরা বুঝছো তো? যে কমিউনিটি পোস্ট দেখছো না, গিয়া দেখতে পারো। তো গাইস, ভিডিওটা আজকে দেখি কিরকম পাইছো তোমরা প্লিজ কমেন্ট করিয়া জানাইও। বাকি আমরার বাড়ির, আমরার বাবায় করা খেতি একটুক দেখিলাও তোমরা, আর এনজয় করো। নতুন অইলে সাবস্ক্রাইব করো, 1000 সাবস্ক্রাইব কমপ্লিট করাই দেও ফটাফট। এই। এই করাই দিবা, কেনে করাইতা নায়, নানি গো? আমার রাগ উঠে গেল। আমার ভালা লাগে না। করাই দেও। তো 600 কতটা অইছে দেখছি, এ ভগবান, 1000। 1000 সাবস্ক্রাইবার অইলে আমার কিন্তু কেক লাগবো, দামি দামি কেক লাগবো। আমি কইলাম তো, আমি কইছিলাম, আমরা বইন কয়েকটারে কইছিলাম, তারা কইছিল, "তুমি কেক কবে কাটরায়? সবে তো কেক কাটবো।" তো আমি কইছিলাম যে 1000 সাবস্ক্রাইবার যদি 1 মান্থর ভিতরে কমপ্লিট অই যায়, তে আমি একদম এই বান্ডা বাড়া একটা কেক আনমু আর কাটমু না গাদা দি। No, no, no. ভগবান, বৃষ্টি অইছে গাইস, কিতা কইতাম? ও ভাই, দি দেখো, ফুটা পড়ের। বৃষ্টি আই গেল রে, বৃষ্টি আই গেল, কিতা খেতি দেখাইতাম তোমরারে। ওই যে গাইস, লেবু গাছ, ওই যে বাবায় লাগাইছে তামুল গাছ নতুন, বুঝছো? তাড়াতাড়ি দেখাইলে, ওই যে পান গাছ, আর ও ভাই দি কিতা? ওই দেখো শিম গাছ, ওই দেখো শিম গাছ। ও ভাই দিকে এটা অইলো কি মনে কর, কিতা কইন? কিতা রে, এটার নাম কি? শশা, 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 শশা। ওই দেখো টমেটো গাছ, ওই দেখো টমেটো গাছ। ওলাও দেখাই দিলে, উপায় নাই, ওই তো মরিচ, ওই যে মরিচ গাছ দেখো, মরিচ গাছ। এটা কিতা? এটাও লেবু গাছ। এটা লেবু, এটা লেবু। এটা না, এটা কৃষ্ণ মরিচ। কৃষ্ণ মরিচ। আর এটা লেবু, লেবু, আর ওই যে নারকেল গাছ। ওই যে নারকেল গাছ, আর ওই যে, ওই দেখো অমিতা গাছ, ওই দেখো অমিতা গাছ, এটা সব আমরা বাবায় খেতে। ওই যে আম গাছ, ওই যে আমার ফুল আইছে, মানে আম ধরবো আর। ওই যে দেখো, তামুল পাকি গেছে কিন্তু, ওই যে অল্প অল্প পাকছে, ওই যে তামুল ধরছে, একদম পুরা ফাটাফাটি আছে তামুল। এই সব, বৃষ্টি হচ্ছে, বৃষ্টি হচ্ছে, বৃষ্টি হচ্ছে। আর গাইস, আর একটা জিনিস দেখাই দিই, ওই যে দেখো, এটা হলো কলা গাছ, এর থেকে বড় হইতো নায়, অতখান কলা ধরবো আর একদম পুরা মাটির লগে জুড়ি থাকবো। ওটা একটা কলা, জাজি কলা, এটার নাম হলো কি জাজি কলা। এটা কেনে? জানি না এটা কিতা লাগি হলো। আর ওই যে দেখো লাল ফুল, এটা এমনি উঠছে। ইটা লতা পাতা, ইটা এমনি উঠি যায়। ইটা ফুল। ওই দেখো, এটা হলো হলুদ ফুল। হ্যাঁ ভাই, দেখো। আর ওই যে এটা হলো মোটর, এদিকে জল যায় ও ভাই দি। শোনো, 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 বৃষ্টি। আর ওই যে আমরা জিমি। ও জিমি, ভালা আছো তো? ঘুমা। ওই দেখো ওয়েদার, বৃষ্টি দেখো, আইছি। ডন বনি গেছি আইয়া। ক্যামেরার মাঝে পানি উঠে গেছে। হ্যাঁ, মাই গো মাই, হইছে। তো গাইস, যদি ভিডিওটা দেখে ভালা পাইছো, তো like, comment, share, subscribe করি দিও। 1000 সাবস্ক্রাইবার কমপ্লিট করি দিও। জলদি বড় বড় কেক একটা কাটতাম আমি। কিতা কেক? কিতা কেক খাইতে? 1000, হ্যাঁ? 1000 সাবস্ক্রাইবার হইতে দে। এই অইবো তো, আমি আছি না। তুই কিলা বানাই দিবি? আমি ভালা করে দিমু, স্কুলে যাবো, স্কুলে। না, না, এলা হইতো না, আমার ভিডিও দেখতে লাগবো। হ্যাঁ, দেখবো তো। ঠিক আছে। বুঝছে না, ভাই। দেখতে আমার watch time complete হইতে লাগে, বাস, আমি জানি না আর কিছু। ঠিক আছে, অইবো। তো গাইস, আজকের ভিডিও অতটুকু। যদি তোমরা দেখে ভিডিও ভালা পাইছো, তো like, comment, share, subscribe করি দিও। ঠিক আছে, আমার মোবাইলটা চার্জও বয় দিয়ে, গোটা দিন থেকে লাইন নাই, মানে লাইনটা আইছে অল্প আগে। আমার মোবাইলটা চার্জ দিছে, আমার ফাস্ট চার্জার বলে 100% একদম পুশ লই গেছে। মারটা এগু গটো গটো করিয়া করি হইব। USB 2 কেবল। ভিডিও বহুত লম্বা হয়ে গেছে, আবুল তাবুল করতে করতে 5 মিনিট বাড়াই গেছে। Bye bye.